ครับ สวัสดีครับ เอฟซีพ่อใหญ่การสู่ผู้สู่คนเนาะครับเนาะ มื้อนี้พ่อใหญ่การมีสองเรื่อง ก็คือเรื่องราคาข้าว อัปเดตราคาข้าวให้เบิ่งเนาะครับเนาะ ว่าแต่ละพื้นที่ไปฮอดไสแล้ว พร้อมกับคอมเมนต์ในส่วนของเอฟซีพ่อใหญ่การที่คอมเมนต์มาเว้ากันแจ้งเรื่องราคาข้าวแหน่ เรื่องปัญหาต่างๆแหน่เนาะครับเนาะ แต่ว่าก่อนอื่นจะไปรับชม พ่อใหญ่การก็เลย ช่วงนี้ก็เลยมาแนะนำ มาบอกบุญพี่น้อง บ่แม่นมาแนะนำ มาบอกบุญสายบุญเอฟซีพ่อใหญ่การสู่ผู้สู่คนเด้อพี่น้องเด้อ ร่วมทำบุญกฐินกับพ่อใหญ่การ บ้านพ่อใหญ่การเนาะครับเนาะ บ้านหนองมะแซว ตำบลนาวัง อำเภอเมือง จังหวัดอำนาจเจริญ มื้อวันที่ 23 ตุลาคม 2568 พี่น้อง ร่วมทำบุญกับพ่อใหญ่การได้เด้อ พ่อใหญ่การจะตั้งต้นเงิน ถ้าเอฟซีในส่วนของร่วมทำบุญคนละ 5 บาท 10 บาท 20 บาท 100 บาท แล้วแต่จิตศรัทธาพี่น้อง บ่ได้ว่าหยังเนาะครับเนาะ แล้วแต่จิตศรัทธา การทำบุญนี่มันทำยากเด้พี่น้อง กว่าจะได้มาพ้อกันถือว่าเป็นบุญวาสนา บ่แม่นว่าความบังเอิญเนาะครับเนาะ กว่าเฮาจะได้มาพ้อกันอยู่นี่ บ่ว่าจะเป็นเอฟซีอยู่จังหวัดไหนก็ตาม หรือว่าต่างประเทศก็ยินดีรับสายบุญทุกท่านพี่น้อง ของพ่อใหญ่การก็ร่วมทำบุญตั้งต้นเงินพี่น้อง ตั้งต้นกฐิน ตั้งต้นเงินอยู่บ้านพ่อใหญ่การเนาะครับเนาะ ผู้ใดสนใจร่วมทำบุญกับพ่อใหญ่การก็พร้อมเพย์พี่น้อง บัญชีพร้อมเพย์พ่อใหญ่การเนาะครับเนาะ 065 บัญชีพร้อมเพย์พี่น้อง เบอร์โทรพ่อใหญ่การ 065 271 9722 065 271 9722 อันนี้ก็คือเบอร์โทรพ่อใหญ่การเนาะครับเนาะ เบอร์โทรพ่อใหญ่การเป็นเบอร์พร้อมเพย์ กะลากา ในส่วนของชื่ออิทธิกรพี่น้อง พ่อใหญ่การชื่อเต็มเนาะครับเนาะ ชื่ออิทธิกร สิริเอื้ออังกูลพี่น้อง เดี๋ยวพ่อใหญ่การจะลงตามรายละเอียดข้างล่างนี่เนาะครับเนาะ ในคอมเมนต์เนาะครับเนาะ ไปเบิ่งคอมเมนต์แรกเด้อ คอมเมนต์แรกพ่อใหญ่การจะปักหมุดไว้ให้เนาะครับเนาะ ร่วมทำบุญร่วมกันเนาะครับเนาะ ในส่วนของบุญกฐิน บุญกฐินถือว่าเป็นบุญใหญ่ บุญมหากุศลพี่น้อง ร่วมทำบุญนำกัน ทำบุญอย่าไปทำหม่องเดียว ให้ทำกระจายไปทั่วๆไปพี่น้อง สายบุญทุกท่านเนาะครับเนาะ สู่ผู้สู่คน อ่ะ ก็จะมีในส่วนของในงาน เริ่มตั้งแต่คืนวันที่ มื้อตั้งแต่วันที่ 22 พี้ละไป การเตรียมงานเนาะครับเนาะ ไฟประดับแสงสี เวทีเครื่องเสียงพ่อใหญ่การลงชุดใหญ่เต็มชุดเลย ในส่วนของไฟเวทีเครื่องเสียงพร้อมกับอาจารย์นักดนตรี เป็นหมอลำกลอนประยุกต์พี่น้อง มีแม่ป้ากับจิรภา ปุ๋ยวงศ์ ควบคู่กับวราพร แล้วก็วัยรุ่นก็จะมีน้องใบตอง ใบตองเบญจพร สายรัก แม่นบ่ ใบตองนี่แม่นบ่ น้องใบตองพร้อมกับวิวนรงค์ หมอลำผู้ชายเนาะครับเนาะ แล้วก็อีกหลายๆท่านพี่น้อง ดนตรีสดอิเล็กทรอนสามชิ้นเนาะครับเนาะ เครื่องดนตรีสามชิ้น ก็เรียนเชิญเด้อพี่น้อง ถ้าอยู่บริเวณใกล้เคียงก็มาเบิ่งหมอลำนำกันนะครับเนาะ ม่วน ม่วน ถ้าในส่วนของผู้ชมบ่เลิก หมอลำก็บ่เลิกคือกัน เอาสอดแจ้งก็เอาเนาะครับเนาะ ถ้ายังอยู่นำกันได้ ยังอยู่นำกันได้ เพราะว่างานนี้เป็นงานหาพี่น้อง งานนี้เป็นงานหา ในส่วนของเวทีเครื่องเสียงก็ เพิ่นก็หามาเนาะ ผู้นำชุมชนเพิ่นหามา พ่อใหญ่การก็ได้ไปซอยเพิ่นพี่น้อง สู่ปี งานในงานหมู่บ้าน ไปซอยเกือบสู่ปีเนาะครับเนาะ ก็เรียนเชิญพี่น้อง เรียนเชิญเด้อพี่น้องเด้อ เบอร์โทรพ่อใหญ่การ 065 271 9722 แต่ว่าถ้าโทรมาเบอร์นี้นี่ มันของพ่อใหญ่การโดนระงับสัญญาณอยู่ เอเอสใจร้าย เอเอสตัดสัญญาณพ่อใหญ่การ บ่ได้ไปจ่ายรายเดือนเพิ่น 2 เดือนพี่น้อง เพิ่นตัดของพ่อใหญ่การ พ่อใหญ่การว่ายังบ่ทันมีเวลาไปจ่ายเนาะครับเนาะ เพราะต้องไปในเมืองพุ้น ถ้าจะโทรติดต่อพ่อใหญ่การก็โทรมาได้อีกเบอร์หนึ่งเด้อ อีกเบอร์หนึ่งเนาะครับเนาะ เบอร์โทรพ่อใหญ่การน่ะ 092 502 0523 พี่น้อง เบอร์โทรพ่อใหญ่การเนาะครับเนาะ สามารถติดต่อได้ตลอด 24 ชั่วโมง เบอร์ของพ่อใหญ่การมีสองเบอร์ มาเบิ่งราคาข้าวต่อพี่น้อง ก่อนจะไปเบิ่งราคาข้าวก็มาเบิ่งเรื่องคอมเมนต์ซะก่อน มีคอมเมนต์จากท่านกิติศักดิ์ สายกระสุนเนี่ย เพิ่นว่า ข้อเท็จจริง ข้าว กข 15 วันนี้ที่ลานรับซื้อตำบลสำโรงพลับพลาไชย บร. 20 ตุลา ขายด้วยตัวเอง เข้า ก็คือ เช้านี่ 11.3 ตอนเช้าบ่ เพิ่นว่า ขายด้วยตัวเองเช้า 11.30 ก็คือน่าจะเป็นตันละ 11,300 บาทเนาะครับเนาะ อันนี้ที่เพิ่นขายเนาะครับเนาะ นี่ที่เพิ่นขาย ข้าวงามๆ ว่าซั่นเพิ่นว่า แล้วก็อีกท่านหนึ่งพี่น้อง ราคาถูกแฮงพ่อใหญ่ ข้อยคิดถึงลุงตู่เด้ ว่าซั่นเพิ่นว่า ก็คือนายกประยุทธ์ จันทร์โอชาเนาะครับเนาะ ลุงตู่ อีกท่านหนึ่งก็บอกว่า ข้าวเหนียวที่แพร่ 6 บาท 80 เองจ้า ว่าซั่น ก็คือตันละ 6,800 นั่นแหละพี่น้อง อันนี้น่าจะเป็นข้าวนาปังนะครับเนาะ น่าจะเป็นข้าวนาปัง ท่านร้อยเอกธรรมนัสประกันราคาอยู่ที่ตันละ 8,000 เด้ แต่ว่านี่เลยคือราคา 6,800 หนึ่งเนาะครับเนาะ ราคาบอกยังบ่ทันฮอดอยู่ เบิ่งติล่ะ ลำปาง 6.20 ก็คือตันละ 6,200 ให้ช่วยชาวนาลำปางด้วย ว่าซั่นเพิ่นว่า อันนี้น่าจะเป็นข้าวนาปังบ่เนาะนี่ น่าจะเป็นข้าวนาปังนั่นละเนาะครับเนาะ 6,200 กับ 6,800 จังหวัดแพร่น่ะ มาเบิ่งคอมเมนต์อีกคอมเมนต์หนึ่งพี่น้อง ราคา เวลาชาวนาเกี่ยว มันก็ลงราคา พอชาวนาเกี่ยวบด ราคามันก็ขึ้น มันก็เป็นจังซี่ทุกปี ถามแน่ไผรวย ว่าซั่นเพิ่นว่า มันก็มีแต่พ่อค้านั่นแหละ ว่าซั่นเพิ่นว่า อันนี้ก็พวกพ่อค้านายทุนเนาะครับเนาะ นี่เพิ่นเอิ้นว่าเก็บสต็อกเด้พี่น้องนี่ นายทุนนี่ซื้อกดราคาข้าวให้มันถูกลง เก็บไว้ เก็บไว้ เก็บไว้ในสต็อกในโกดังเจ้าของ ทีนี้ยามเทขายก็ราคาข้าวขึ้นเด้อบัดนี้ รวยก็คือนายทุนพุ้นแหล้วเนาะครับเนาะ มื้อนี้ก็ถือว่าในส่วนของโรงสีตอนนี้ที่เปิดรับซื้อ หรือว่าร้านข้าวที่เปิดรับซื้อตอนนี้คึกคักเลยเด้ เกษตรกรชาวนาเฮาเกี่ยวข้าวเจ้า ดกข 15 ออกลึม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  ข้าวนี่เกือบเต็มโกดังแล้ว เบิ่งติล่ะเด้ อันนี้ภาพข่าวเนาะครับเนาะ พ่อใหญ่กันนำมาให้เบิ่งให้ชมพี่น้อง ในส่วนของที่เกษตรกรไปขายข้าวแต่ละพื้นที่เนาะครับเนาะ เพราะฉะนั้นแล้ว อย่างที่พ่อใหญ่กันแนะนำตั้งแต่คลิปแรกจนถึงคลิปนี้ล่ะ ให้เช็คราคาซะก่อนเด้อ เรื่องราคาข้าวเนาะ ไปฮอดไสแล้ว ไปฮอดไสแล้วเรื่องราคาข้าว ทีนี้ไปเบิ่งท่าน สส.ชัชวาลพี่น้อง เพิ่นไปเช็คราคาข้าวคือกัน ไปรับชมครับ พี่น้องสวัสดีตอนแลงครับ 20 ตุลา 68 ครับ 6 โมงครึ่ง ผมกำลังที่เดินทางเข้ากรุงเทพมหานครไปประชุมนะครับ สภา อาทิตย์นี้เขาเลื่อน เขาประชุมไว้ นั่นก็คือวันอังคารกับวันพุธนะครับ ตอนนี้อยู่สนามบินร้อยเอ็ด กำลังสิไปกรุงเทพฯ เลยสิอัปเดตเหตุการณ์มื้อนี้ให้พี่น้องฟังจักหน่อย คือมื้อนี้เนี่ยผมลงพื้นที่ไปสหกรณ์การเกษตรเกษตรวิสัยนะครับ เพื่อไปเบิ่งสถานการณ์การซื้อขายข้าวหอมมะลินะครับ มื้อแรกนะครับ กข 15 หรือว่าเอิ้นว่าข้าวดอ ก็ได้ไปฟังจากท่านผู้จัดการบุญเกิด แล้วก็ผู้จัดการบุญล้วนนะครับ ถึงเงื่อนไขต่างๆ ในการรับซื้อข้าว แล้วก็เอาคำถามที่พี่น้องถามนี่แหละครับ ไปถามเพิ่นนะครับ ก็สรุปให้พี่น้องฟังจังซี่ครับ ว่าสหกรณ์การเกษตรเกษตรวิสัยเนี่ย ทั้งสองสาขานะครับ เปิดรับซื้อข้าวมื้อแรก มื้อนี้วันที่ 20 ตุลาเนี่ย อยู่ที่กิโลกรัมละ 12 บาท 50 สตางค์ หรือว่าตันละ 12,500 บาทนะครับ โดยบ่จำเป็นว่าท่านต้องเป็นสมาชิกหรือบ่เป็นสมาชิก มาขายข้าวอยู่สหกรณ์รับซื้อหมด ขอเพียงแค่ว่าหนึ่ง ข้าวเนี่ยต้องเป็นข้าวแก่นะครับ ข้าวแก่ก็คืออย่าสะเขียวเด้อครับ แล้วก็สอง ต้องเป็นข้าวที่บ่เป็นข้าวกลายพันธุ์ ก็คือว่าคุณภาพข้าวก็ต้องดีแน่จักหน่อยนะครับ ประเด็นที่สามนั่นก็คือความชื้นจะต้องบ่เกินหลายนะครับ ราคานี้ ราคาที่บอก 12 บาท 50 คือราคาข้าวสดเด้อพี่น้องเด้อ ข้าวสดก็คือความชื้นอยู่ที่ 25 เปอร์เซ็นต์ คำว่าความชื้นบ่เกินหลายก็คือคันอยู่ที่ 25 26 27 28 นี่พอได้อยู่ แต่ว่าคัน 30 ไปก็สิมีผลต่อราคานะครับ เพราะนั้นนำเรียนพี่น้องว่า พี่น้องหลายคนที่ถามมาหลายคำถามเลย ก็ย้ำว่าผมตอบไปในคลิปไลฟ์สดแล้ว ก็มาย้ำให้พี่น้องฟังอีกเทื่อหนึ่งว่า ราคานี่เป็นราคาอยู่ที่สหกรณ์การเกษตรเกษตรวิสัยเท่านั้นนะครับ บ่แม่นราคาของสหกรณ์ทั่วประเทศ อันผู้ใดอยากได้ราคานี่ก็มาขายที่สหกรณ์การเกษตรเกษตรวิสัยได้ ช่วงนี้ก็พยายามที่สิอัปเดตให้พี่น้องฟังเรื่อยๆ ครับ ด้วยความหวังครับ ความห่วงใยว่าราคาข้าวหอมมะลินาปีปีนี้นะครับ สิคงที่ ตั้งแต่ต้นฤดูกาลจนว่าจบฤดูกาลนะครับ ทั้งข้าวดอแล้วก็ข้าวใหญ่ที่สิออกมา เป็นกำลังใจให้พี่น้องครับ แล้วก็ครับ อยู่ดีมีแฮงครับ บ๊ายบาย มาเบิ่งร้านข้าวที่รับซื้อข้าวหอมมะลิที่ดีที่สุดในประจำวันที่ 20 ตุลา 2568 ก็คือร้าน อบต. บ้านแขม รับซื้อทั่วไปกิโลกรัมละ 11 บาท 25 สตางค์ ถ้าเป็นสมาชิกนี่ 12 บาท 50 สตางค์ ทั่วไปแสนละ 1,350 บาทต่อ 1 แสนพี่น้อง แสนหนึ่งก็มี 120 กิโลเนาะครับเนาะ ถ้าเว้าเป็นกิโลเลยก็คือ ถ้าบุคคลภายนอกกะกิโลละ 11 บาท ก็คือตันละ 11,250 บาทนั่นล่ะ แต่ว่าถ้าไปสมัครสมาชิกกับเพิ่น คนเก่าที่เป็นสมาชิกกับเพิ่น เพิ่นก็ให้กิโลละ 12 บาท 50 เนี่ย อันนี้ก็คือในส่วนของร้านข้าวเนาะ ของ อบต. เนาะ ของ อบต. บ้านแขมพี่น้อง ทางเขตอุบลราชธานี ทางเขตอุบลราชธานีก็แจ้งเข้ามาคือกันพี่น้อง ไปเบิ่งร้านข้าว ราคามะลิข้าวเจ้า ดกข 15 นี่ ท่าข้าวหนองบัวฮีพี่น้องนะ แต่ว่าท่าข้าวหนองบัวฮีนี่เปิดก่อนหมู่เด้ เปิดตั้งแต่กิโลละ 13 บาทพุ้น เมื่อสัปดาห์ก่อนเนาะครับเนาะ แต่ว่าสัปดาห์นี้ราคาตกลงมาแบบวูบเลยอะ จากกิโลละ 13 บาท เหลือตอนนี้ก็คือ 11 บาท 25 สตางค์ เนี่ย ตันละ 11,250 บาท ส่ำกันเบิดเลย ตอนนี้ราคาข้าวมันจะไปนำกันเบิดพี่น้องซุหม่องเลย สัปดาห์ก่อนนี่ราคาต่ำสุดก็ 12 บาท 50 เด้ ต่อกิโลเนาะครับเนาะ ตันละ 11,200 แต่ว่าพอมาเมื่อวานนี่ราคาวูบลงเบิดเลย เบิดสู่คน เบิดสู่หม่องเลย ตันละ 11,250 บาท เกือบจะสู่หม่องเด้นี่ เกือบจะทุกจังหวัดเลย ในโซนของภาคอีสานเฮาเนาะครับเนาะ ถ้าเป็นแสน ผู้เฒ่าผู้แก่เพิ่นเบิ่งเพิ่นจะบ่ฮู้จักเนาะครับเนาะว่ามันตกแสนละจักบาทเนี่ยนะ ว่าเพิ่นก็จะบอกว่าแสนละ 1,350 เด้อพี่น้อง 1,350 บาทต่อ 1 แสน แสนหนึ่งก็มี 120 กิโลเนาะ ก็ไปบวกลบคูณหาร เอาไปหาร 1,300 นี่ เอา 120 กิโลไปหาร 1,300 นี่ก็ได้กิโลละ 11 บาทจุด 25 ตังค์ ก็คือตันละ 11,250 บาทหั่นละเนาะครับเนาะ อันนี้ข้าวงามเด้นี่ เว้าถึงข้าวงามเนาะครับเนาะ พิกัดก็คือบ้านหนองบัวฮี ตำบลหนองบัวฮี อำเภอพิบูลมังสาหารพี่น้อง อุบลราชธานี มีเบอร์โทรติดต่อพี่น้อง โทรติดต่อเพิ่นได้ตามเบอร์โทรนี้เนาะครับเนาะ ติดต่อเฮียปู อันนี้เพิ่นรับซื้อตลอดซุมื้อเลย เปิดซุมื้อเนาะครับเนาะ ก็แต่ว่าถ้าเฮาอยู่ไกลก็โทรไปสอบถามเพิ่นซะก่อน ถ้าหม่องอื่นให้มันถูก ข้าวเฮางาม มั่นใจว่าข้าวเฮางาม แล้วก็หม่องอื่นมันให้ถูกบ่ฮอดราคานี่ ก็โทรไปสอบถามเพิ่นซะก่อนเนาะครับเนาะ แต่สำหรับมื้ออื่นมื้อฮือ ถ้าเกี่ยวแล้วบ่มีหม่องขายก็โทรไปสอบถามเพิ่นซะก่อนเด้อพี่น้องเด้อ เผื่อราคามันขึ้นมันลงเนาะครับเนาะ เพราะว่าแต่ละหม่องแต่ละบ่อนนี่มันบ่ส่ำกันละ ราคาข้าวอะ อีกอย่างหนึ่งก็คือ ถ้าโดนมื้อไป ราคามันอาจจะลงเด้ เพราะว่าข้าวมันจะออกหลายไปเรื่อยๆเด้พี่น้องเนี่ย นับจากเวลานี้ไปเนาะครับเนาะ ข้าวมันจะเริ่มสุกเหลือง คนก็จะเริ่มลงมือเกี่ยวกันไปเรื่อยๆ เรื่อยๆ เรื่อยๆ เพราะฉะนั้นราคาข้าวก็จะลดลง ลดลง ลดลงละ จะฮอดตันจักบาทแบบที่ท่านร้อยเอกธรรมนัสว่าบ่ ตันละ 10,000 บาทน่ะ โอ้ แบบนั้นก็ถ้าไผขายหล้าก็ โอ้ย แย่แล้วพี่น้องเอ้ย มันจะบ่ได้ราคานี่ตันละ 10,000 เนาะ ให้มันได้ 12,000 13,000 ก็ไคอยู่นี่ ต่ำสุดอย่างน้อยให้มัน 12,500 หรือ 13,000 ท้อเนาะเขาเนาะ ราคาข้าวนี่ ให้เกษตรกรชาวนาได้ยิ้มแหน่ ราคาข้าวหลายปานใดก็ราคา 12,000 13,000 อยู่ ไคอยู่เนาะครับเนาะ อันนี้ราคาจะลดลง ลดลงเลยพี่น้องเด้อนี่ เอา คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ